ఎందుకు రాదు తొందర రాటి తీసుకొని ఒరయ్య బతికిచ్చిందిరా చాలా డిసప్పాయింట్ అయినట్టున్నా చెప్పగలరా ఈ రొయ్యలతో ఎన్ని చేపలు పడతావు? అంటావా అట్లా ఏం పెట్టుకున్నావా? పడతా అంటావా? మరి పడితే పడతాయేమో, లేకపోతే లేదు. ఏం పడతాయో పోసా, ఇదేమో నీళ్ళు ఇంటున్నాయి. అదేం కాదు, నాకు ఇప్పుడు దాకా అర్థం కాల. ఇక్కడ నీళ్లు ఫుల్ ఉంటే అక్కడ ఉండవంట, ఇక్కడ ఎండిపోతే అక్కడ నీళ్లు ఉంటాయంట. అదేంటి కామెడీ అసలు? ఇంద్రా స్వామి ఈ రోడ్డు అయ్యా మెంటలా పోయిద్దండి. ఇప్పుడే జస్ట్ మిస్ బొల్లి కింద లేచేది. ఏడైనా బండి నడపచ్చులే కానీ ఇసుకలో నడపాలంటేనే కొంచెం చాలా కష్టం. ఎవరు ఎవరైతే ఏదో చాలా ముళ్ళు మామ జస్ట్ 100 రూపాయలు బొక్క అయ్యేది, ముళ్ళు పడేది. ఇప్పుడే టైర్ కింద. నువ్వు నెమ్మదికి వెళ్ళరా, ఎందుకు రా? ఎవరో తెలీదా నీకు? తెలుసు కాదు, తెలుసుగా. ఇప్పుడు పండ పెట్ట అవన్నీ చెప్పకూడదురా, చెప్పేసావు ఆల్రెడీ. ఇంకేది ఇదైతే రోడ్డు, ఇదైతే రొయ్యల చెరువులు వేస్తా ఉంటాడు. ఈ బ్రిడ్జ్ ఉంది కదా, ఓహో ఇది ఇక్కడి నుంచి సముద్రంలో డైరెక్ట్గా ఉండిద్ది. చూడండి దారి. మనం ఎప్పుడు సముద్రానికి వెళ్తున్నాం కాబట్టి ఇటు మొత్తం ఇసుకే ఉండిద్ది. ఎందుకంటే ఇక్కడ రోడ్లు వేయడానికి లేదు, కొంచెం మట్టి ఇచ్చారు. కానీ కొంచెం స్పీడ్ వెళ్ళకూడదు ఈడ. అంటే ఈడ 30-20 అంతే. 40 మీద వెళ్తే బండి దిగబడిపోయింది అనమాట. ముందు బ్రేక్ వేసావా అయిపోయింది అంతే. ఏంటి ముందు బ్రేక్ వేయకూడదు. సరే, మనోడు చెప్తున్నాడు, బాగా ఎక్స్పీరియన్స్, 2 సార్లు పొల్లికింత లేచాడు కాబట్టి అందుకని స్పీడ్ పోకూడదు. మనమైతే బీచ్ కాడికి వచ్చేసాం. ఒక 2 నిమిషాలు ఆడ ఉంటాం. హలో బావ, నమస్తే బావ. మళ్ళీ ఈరోజు చేపలు పెడతామని బీచ్కి వచ్చాం. ఏంటంటారా? ఏదో ఒకటి. నిన్న మొన్న ఇక్కడ అసలు నీళ్ళే లేవు, అది ఇప్పుడైతే ఫుల్గా వచ్చాయి. చూద్దాం అసలు ఏమన్నా పడతాయో లేదో. 2 రోజులు వచ్చాంలే కానీ 2 రోజులు బొక్కే. చిన్న బొక్క కాదు, పెద్ద బొక్క. ఇలాంటి చేపలు 100,000 కాదు, లక్షల్లో చనిపోయి ఉన్నాయి. ఇది మొత్తం లైన్ గా చనిపోయే ఉన్నాయి చేపలు. చిన్న చిన్న పిల్లలన్నీ చనిపోయాయి. ఎందుకో మరి. ఉన్నప్పుడేమో చెప్పడు, లేనప్పుడేమో వేయమంటాడు. నేనేమో ఇసురు వల్ల తేలా. మనకి ఈ నీళ్లు తేడానికి ఒళ్ళు బరువు. అప్పుడులో ఇంకా ఇసురు వాళ్ళు ఎందుకు చేస్తాం? మా అసలు 2 అడుగులే. ఇక్కడ ఉంది చేపలు, అక్కడ ఉన్నాయి. గుంపులుగా ఉన్నాయి. అసలు కింద కూడా ఉన్నాయి, లోపలికి ఉన్నాయి. ఇక్కడ ఫుల్గా ఎంత గుంపులుగా ఉన్నాయంటే అంత గుంపులుగా ఉన్నాయి. మామూలుగా ఏదంటే మనం కనిపిస్తే చేపలు వెళ్ళిపోతా ఉంటాయి లోపలికి, కానీ ఈ భయం లేకుండా అలాగే తిరుగుతూ ఉన్నాయి. అలా అబ్బాయి తీస్తాడు. ఎన్ని కాల్స్ యూట్యూబ్. ఇంకో చేప పడింది అయ్యా. ఏంటిది అసలు? అది తాబేలా లేదంటే దన్న బాడీనా ఏం అర్థం కావట్లేదు. చినిగిపోతుంది మా ఫ్రేమ్, చూస్తుంటే చినిగిపోతుంది. ఏది మా అది అక్కడ ఉంది, అదే సస్పెన్స్. అందుకే ఏంటిదో క్లారిటీ ఉంటే ఓహో దా అనుకోవచ్చు.
ఏంటిదో తెలియకనే జూమ్ చేద్దామన్నా కనిపెట్టలా అది పడదు. ఏదో పడిందా? చేపలు కూడా పడుతున్నాయి ఈ మధ్య. ఏదో సచ్చి చేపే. ఎందుకురా ఫేస్ కట్టేసి. సరే మా మంచి సైజు ఉంది, ఏడొచ్చు తొందరగా పెట్టేస్తా. అయితే కనిపిస్తుందమ్మా ఆడ ఏదో తేలుతా ఉంది. ఓకే, దగ్గర బయటకు వచ్చిన తర్వాత ఎలాగైనా చూస్తావా లేదా చెప్పు. ఖచ్చితంగా పోయి చూద్దాం. మన టైం కనుక సరిపోయింది అనుకో, వెళ్ళి చూద్దాం. ఏదో ఖచ్చితంగా చూడాలి. వెళ్ళే లోపు నేను అది దానికోసమైనా ఈరోజు ఉంటా. అది బయటికి వచ్చే రాకుండా అసలు చూస్తే కానీ నాకు ప్రశాంతంగా ఉండదు. లేకపోతే గద్దెలు వణుకుతున్నాయి. సరే నువ్వేమనుకుంటున్నావు చెప్పు. నాకు తెలిసి తాబేలు కానీ ఏదన్నా డబ్బా గిబ్బా అయి ఉండాలి. అంటే పోతా ఉంటారు కదా పడవలు ఉన్నాయి అల్లాడ. వాళ్ళ చివరిలో ఉన్నాయి. వాళ్ళు లేదన్నా వాటర్ క్యాను ఏదో ఒకటి పడిపోయి ఉండొచ్చు. లేదంటే ఇంకా నేనైతే ఫస్ట్ డెడ్ బాడీ ఏమో అనుకుంటున్నా. అదొక్కటి ఆలోచిస్తుంటేనే భయంగా ఉంది. తర్వాత ఇంకో ఆప్షన్ ఉంది, తాబేలు ఉంది. తాబేలు తేలిద్దా? నేను చెప్తున్నా చూడు, డాల్ఫిన్. అది చచ్చిపోయింది డాల్ఫిన్ పిల్ల. డాల్ఫిన్ అంతలా ఇంతలా ఉంటే అది డాల్ఫిన్ పిల్ల. అది ఇప్పుడు పోయింది ఇక్కడ నుంచి. డాల్ఫిన్ తెల్లగా ఉంది. అది నల్లగా చచ్చిపోతే అంతేరా, కలర్ చేంజ్ అయిపోతా ఉంటాయి. ఏ కలర్ చేంజ్ చేస్తా? అది వచ్చేదాకా గద్దెలు వెలుగుతాయి. ఫస్ట్ అయితే దాన్ని చూడాలి. ఫస్ట్ దాన్ని చూస్తే కానీ ప్రసాద్ చేప తీరా అదే తీసుకున్నా. చేప పడితే అదే తీసేసుకుంటాయ్యా. అయితే చూద్దాం అంటున్నాడు. సరే చూద్దాం. ముక్కుతో పడతాయా? ఎందుకు పడవు రస? దీనికే పడేది. ఆ పెద్ద పెద్ద వాటి కంటే కూడా ఈ చిన్న చిన్న ముక్కలు పెడితేనే చేపలు మింగుద్ది. ఇదైతే మింగేసిద్ది. అది కొంచెం కొంచెం కొరుక్కొని తింటాయి. పెద్దదైతే ఇది అనుకో చిన్నది కదా, ఒకేసారి వచ్చేసి మింగేసిద్ది. మింగాలరా ఏదో నాకేసి కొట్టేవు. వేసాడు. ఇప్పుడు చెప్పమా. అది ఆఫ్లోనే ఉంది. మా నీ మూర్తి నల్లగా వస్తుందిరా ఇటు పక్క. ఏంద్రా ఆపేవు? పడిందా చేప? ఓహో ఇది తినడానికి ఏదో చేప వచ్చినట్టుందిరా. అమ్మా కొట్టింది. దీన్నా ఏడన్నా ఘాట్లు ఉన్నాయా? లేవు కదా? ఏం లేవులే. ఒరే ఆగ్రా, ఒరే చెప్పురా. ఆడికి బా. అదేదో బయటికి వచ్చింది, వెళ్ళి చూద్దాం పదని. తొందరగా వెళ్దాం పదని. పోసాగు. ఒరే కొన్నీరా పారా. దీని మీద పేరంటానికి వెళ్ళినట్టు వెళ్తున్నాడు. ఎందుకు రా అంత తొందర? స్పీడ్ సినా పట్టుకోపోయి ఆగరా స్వామి.
అదేంటో ఇక్కడే ఉన్నట్టుంది, పోతిగా వస్తానే ఉంది సార్. నేను అడిగెత్తలేదు నా వల్ల కాదురా సార్, ఏదో తేడా ఉందయ్యా. అది తాబేలో బాడీనో అర్థం కాదు. చెప్పేది తాబేలు అయితే దగ్గరికి వెళ్దాం, బాడీ కనుకైతే కొంచెం దూరం నుంచి వచ్చి పని నువ్వుదాం. ఏదో నువ్వు బారా స్వామి. అవును, బాడీ అయితే పోలీసులు ఫోన్ చేద్దామా? అది ఆక్టోబర్లా కావండి గుర్తులా. అదేలే పాలు బా. అయిపోయింది స్టామినా. మా మనోడైతే తాబేలు అంటున్నాడు, అది చూడడానికి ఏదో తేడాగా ఉంది. ఏదో తేడాగా ఉంది. వెళ్దాం వద్దా దగ్గరికి? గట్టు మీద నుంచి వెళ్దాం. అరే గట్టి మీద నుంచి నడవలేరా, దిగిపోతాయి పాక. సరే అరదాకెళ్ళి గట్టు మీదకి వెళ్దాం. నేనైతే ఆగరాలే మా. అదేంద్రా అట్టా ఉంది ఏదో పైకి లేచింది మా చేతి లాగడానికి, అదే భయం పడుతుంది. నీకేమనిపిస్తుంది చెప్పు? ఏదో చేతుల్లాగున్నాయి. సరే వచ్చావు కాప, చేప అనుకుంటున్నా. అరే అదేంటి దూరా భయంకరంగా ఏదో ఉబ్బిపోయింది మామ. అది అదే నా కొడుకు, నువ్వు దగ్గరికి రాబాకరా, వీడియో రావట్లా. అయ్యా అదేందమ్మా, తాబేలురా ఇదైతే తాబేలే అనుకుంటున్నా. తాబేలే అదేలే. పెద్దది. ఒరయ్యా బతికిచ్చిందిరా తాబేలేనది. అయ్యా ఎంత భయంకరంగా ఉంది. ఏంద్రా టేప్ అయింది, దాని తోడు ఎక్స్పైర్ అయిపోయింది. చేసేంద్రా నాయన చూడ అసలు ఎట్లా ఉందో. వెళ్ళరా దగ్గరికి, భయం వేస్తుంది మావా. ఇది మా సరే నీ ఇష్టం. బరువు ఉందా? ఇంకా బా ఇంకెందుకులే. ఇదైతే తాబేలే కొట్టుకొని వచ్చేసింది, ఇలా వెళ్ళిపోతుంది. ఎందుకు సచ్చిందో తెలీదు. నువ్వు బా ఇంకా అయితే ప్రశాంతంగా ఉంది మా. ఎందుకంటారా, నేనైతే ఫస్ట్ డెడ్ బాడీ ఏమో అనుకున్నా, అది నిజంగానే డెడ్ బాడీయే, కాకపోతే తాబేలి. ఏంది మా డిసప్పాయింట్ అయినట్టున్నావే? డిసప్పాయింట్ కాదురా సార్, ప్రాణంలో ప్రాణం వచ్చింది ఇప్పుడు దాన్ని చూస్తే. ఏదో నేను చూస్తుంటే చాలా డిసప్పాయింట్ అయినట్టున్నా. ఏం చెప్పాలరా? ఇన్నర్ ఫీలింగ్ ఏందో చెప్పు మావా. సర్లే, మొత్తానికి అయితే దాన్ని అయితే చూసామయ్యా. చూసాం కాబట్టి ఇంకా పట్టుకుందాం. పడే కర్ర ఎందుకురా నాకు? ఎవడురా నాకు కర్ర ఇచ్చింది? ఏ మాట మాట సాయంత్రం 4 గంటలకి బీచ్లో ఇట్లా బీచ్ వద్దున
ఇలా నడుచుకుంటా పోతా జాగింగ్ చేసుకుంటుంటే ఆ ఆ గాలికి ఆ అలలకి సౌండ్ తగిలే చల్లటి గాలికి బాగుంది. ఆ ఫీల్ అసలు మనకి రాదు మళ్ళీ, చాలా బాగుంటుంది. ఈ పిచ్చనాయాలు ఇందాక నుంచి ఎప్పుడెప్పుడు అయిద్దా ఎప్పుడెప్పుడు తిందామా అని ఉన్నాడు. తీరా రే తీరా. మీరైతే సముద్రంలో చేపలు పట్టడానికి చాలా టెక్నిక్లు అయితే చూస్తుంటారు. అందులో ఒక టెక్నిక్ ఇందులో ఏమైతే చెప్పమా. ఇది ఎట్లా పనిచేసిందంటే ఫస్ట్ ఇద్దరు లోపలికి వెళ్ళి ఒక కర్రని ఇట్లా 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 కలిపి లోపలికి పాతుతారు. పాతిన తర్వాత దానికి ఇంకో ఇనుప రాటి తీసుకొని ఇక్కడ పాతారనుకో ఇక్కడికి వచ్చేసి ఆగు మా, ఇప్పుడు ఈడు ఏం చెప్తున్నాడంటే ఇది కర్ర ఉంది కదా, దానికి సపోర్ట్ గా ఈ రాడ్డు పాస్తారంట. అది నెక్స్ట్ ఇదే విధంగా ఆ సైడ్ కూడా కట్టుకుంటారు. ఆ సైడ్ కట్టిన దానికి వల ఇట్లా ఉంది, ఆ వలని అయితే కట్టేస్తారు. దాంట్లో ఇప్పుడు కట్టారనుకో ఎప్పుడైనా పడవచ్చు చేపలు, మనకు తెలియదు అది. వాళ్ళు ఇప్పుడు పొద్దున్నే కడతారు, మధ్యాహ్నం ఒకసారి వచ్చి చూస్తారు, ఏమైనా పడితే తీసుకుని వెళ్తారు, వెళ్ళిపోతారు. మళ్ళీ సాయంత్రం వస్తారు 6ంటికి అట్లా, 5, 6 వస్తారు, మళ్ళీ చూసుకుంటారు. ఏమన్నా పడితే అక్కడే ఉంచుతారని. ఒకవేళ పడకపోయింది అనుకో ఇంకో పక్కకు కట్టేస్తారు. ఓకే నాకు కొన్ని నీరా దయగల మహారాజ్ లేవు, 2 ఉన్నాయి అనుకో, అంతే సంగతి. చూసుకుంటే మామూలుగా ఉండదు నొప్పి. ఏ జల్ల అది జల్లేరా, జల్ల పిల్ల. ఈడొకటి ఉండిద్ది, ఈడొకటి ఉండిద్ది. ఇది ఇట్లా పడున్నా డేంజరే, ఇట్లా పడున్నా డేంజరే. కాబట్టి దీన్ని మనం ఏం చేస్తాం, పడేస్తాం. ఏం చేయబల్లే, కొంచెం చూసుకున్నాడు చాలు. వినపడేటట్టు చెప్పురా. ఇది పండుగప్ప కాదు, అలాంటిది అల్ల చేప. పండుగప్పదు అంత ఈజీగా చస్తాయా? ఇందులో అన్ని లేవు, సత్యాన్ని లేవు దీంట్లో. పెట్టేద్దాం చేపలు. చూపిరా. కళ్ళు ఇట్లున్నాయి, ఆక్టోబస్ చిన్నవి ఉంటాయి. ఆక్టోబస్ పిల్ల. పడి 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 తీసుకెళ్దాం. వద్దు పడి. అదే ఏముందండి దాని కట్టి దాన్ని. మామయ్య ఇక్కడ పడింది అయితే మనకి 2 చేపలే. ఆ 2 చేపలు కూడా కుక్కకు పెట్టేశాడు. ఇప్పుడు ఏం తినిద్దో తెలియాలి.